반갑습니다. 열정의 장작 넣기 21일차 21번째 버전입니다. 오늘은 선글라스를 끼고 한번 진행해보고 싶습니다. 좀 어떤가요? 아무튼 이렇게 시작 한번 해보겠습니다. 오늘 제가 있었던 일을 겪으면서 들었던 생각들을 한번 또 여기 지금 제 영상을 보실 분들한테 전달해주고 싶습니다. 오늘 일단 제가 새벽 기도를 갔다 왔습니다. 새벽에 일찍 일어나서 새벽기도 특송이 있어서 특송을 부르고 7시 반에 여기서 이제 저희 아카데미 매니저님과 함께 인천의 테니스 대회가 9시에 열려서 인솔 겸 회원님들 응원차 제가 갔었습니다. 그래서 저는 오늘 7시 반에 출발해서 9시에 도착, 8시 반쯤에 도착을 해서 9시 대회 전까지 회원님들이랑 이제 얘기를 좀 하면서 응원을 해주고 저는 좀 남는 시간에 좀 자려고 했었습니다. 그런데 거기 이제 그 대회가 저희 테니스 운영자 협회에서 열리는 대회였는데 그 대표자분들 아카데미 대표님들끼리 모여서 진행 요원을 하게 되었습니다. 저는 사실 대표로서 간 게 아니고 저는 그냥 당연히 이제 코치로서 인솔을 해주고 응원차 가는 거라 생각하고 갔었었는데 변수가 생긴 거죠. 저보고 연수야 너도 진행 요원 한번 해주면 어떨까? 네, 알겠습니다. 하고 갔었습니다. 근데 이 변수를 받아들였을 때 제 감정이 옛날 같았었으면은 진짜 저 정말 19년도 때 정말 그 부정적인 생각이 기본 패시브일 때, 기본 스킬일 때 저는 내가 이거 왜 해야 돼? 내가 대표도 아닌데 내가 이 힘든 일을 왜 해야 되지? 이렇게 돌아다니는 것을 코트가 엄청 커서 막 돌아다니고 했었었는데 이런 거 내가 왜 해야 될까? 라는 생각이 있었는데 이번에는 딱 그런 변수가 왔었을 때 제가 항상 누누이 얘기했듯이 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 긍정의 유행어를 해라. 아니면은 부정에서 벗어나는 방법. 이런 유튜브로서 이런 영상을 만드는 사람으로서 제가 행동을 그렇게 안 한다는 게 정말 또 어떻게 보면 말이 안 맞지 않습니까? 그래서 그런 걸 생각해서 한 건 아니지만 자연스럽게 이제 습관이 돼서 해줄 수 있을까 했을 때 네 알겠습니다. 제가 하겠습니다 형님 하고 그렇게 진행 요원을 하게 되었습니다. 그래서 제가 회원님들 응원은 잘 못 해드렸지만 그래도 그 진행 요원으로서 일을 하다 보니까 계속 돌아다녔습니다. 이제 사진도 찍고 쉬지 않고 일을 하게 되었습니다. 근데 제 계획과 어떻게 보면 변수가 생겼던 거죠. 저는 아까 얘기했듯이 응원하다가 좀 피곤하니까 차에 가서 좀 자야지. 자고 좀 여유 있을 때 나와서 응원하면 되겠지. 그러니까 진짜 여유롭게 내가 삶을 살아가는데 그냥 그 정도만 그렇게 하면 되지 않을까? 이렇게 해야지라고 생각했는데 딱 변수가 생긴 겁니다. 근데 이럴 때 제가 변수가 딱 생겼을 때 선택을 한 거죠. 나는 좋은 감정으로 좋은 생각으로 이것을 대응하겠다. 이것을 해결하겠다라는 마인드로 그냥 주어진 대로 네 알겠습니다 하면서 계속 돌아다니면서 이렇게 일을 하면서 물론 몸이 힘드니까 어떤 생각 이런 생각들이 계속 들죠. 그럴 때마다 아니야 이것도 언젠간 나에게 큰 도움이 될 거야. 내가 지금 여기서 일하고 있는 것이 변수가 생겨서 일하고 있는 것이 언젠간 나에게 큰 도움이 될 거야. 그러니까 그냥 해. 뭔 생각을 해? 그냥 하자 하고 그냥 계속 일을 하고 또 형님이 전화 와서 이것 좀 해줄래? 네 하고 가서 일을 하고 마무리까지 6시 마무리까지 하고 이렇게 다시 저희 집으로 돌아오게 되었습니다. 오늘 삶을 살아가는데 변수가 생겼습니다. 그럴 때 저는 선택을 했습니다. 어떤 선택을 했냐? 좋은 감정과 좋은 생각과 좋은 행동으로 네 알겠습니다. 예스맨이 된 거죠. 네 알겠습니다. 하겠습니다. 그냥 하겠습니다. 아무 생각 없이 그냥 좋은 감정으로 즐겼습니다. 그러다 보니까 내 몸이 피곤하지만 정신은 정말 맑고 제가 항상 느끼는 그런 게 있습니다. 뭐냐면은 좋은 생각과 좋은 행동을 한 하루는 정말 몸은 피곤하지만 정신적으로 건강한 기분이 들고 정신적으로 뿌듯한 감정이 있습니다. 그리고 그 다음 날 또 그렇게 살아야지라는 힘이 되고 그 에너지가 다시 저한테 들어오게 되었습니다. 이렇듯 삶을 살아가는데 우리에게는 변수가 있습니다. 이 변수를 잘 이겨낼 수 있는 방법은 결국 내가 이 변수에 어떻게
반응하는 것이 아닌 대응하는 것이죠. 이게 반응은 부정적인 감정으로 욱 해서 반응하는 것이고, 대응은 그래 한번 해보자, 이렇게 한번 해볼까 라는 마음으로, 마인드로 대응을 하는 것입니다. 그러니까 여러분들도 살아가다 보면은 변수가 생길 수 있습니다. 제일 좋은 방법 있지 않습니까? 분명히 누구나 다 들어봤을 겁니다. 그럴 수 있지, 그럴 수도 있어, 그럴 수 있을까, 그냥 넘어가, 그냥 하자. 그게 진짜 그냥 괜히 하는 말이 아닙니다. 그럴 수 있습니다. 그런 상황이, 그런 변수가 그럴 수 있습니다. 그럴 때 내가 감정으로 대응할 건지, 아니면 감정으로 반응할 건지, 아니면 좋은 감정으로 대응할 건지, 결국 선택은 누구라고 했죠? 결국은 내 자신만이 할 수 있습니다. 그래서 마지막으로 드리고 싶은 말은, 이 영상을 통해서 제 영상을 보시는 분들 중에 제 아는 지인들도 있겠지만, 이 영상을 통해서 나도 한번 유튜브를 해보자 라는 생각이 드는 분들이 있으면 꼭 해봤으면 좋겠고요. 나도 저렇게 꾸준하게 좋은 생각 한번 해볼까 라는 생각이 들었으면 너무 좋고요. 그렇게 해줬으면 감사하겠고요. 항상 웃으면서 삶을 살아가기를 바라겠습니다. 웃음이 만병통치약입니다. 이렇게 웃다 보면은 이런 식으로 웃음보가 터집니다. 아무튼 여러분, 살아가는데 행복한 삶 살기 위해서는 내가 바뀌면은 내 삶은 정말 행복해질 수 있다. 그것을 한번 해보는 삶을 살아가길 바라겠습니다. 각자의 자리에서 최선을, 각자의 자리에서 사랑을. 언제? 지금 바로 do it now. 내일 뵙겠습니다. 안녕.